สวัสดีจ้า สบายดี สวัสดีครับ มื้อนี้มา มามื้อนี้ กินต้มปลาดุก เมนูต้มปลาดุกพี่น้องเอ้ย บ่ได้ต้มอยู่ 2 อาทิตย์ อยาก ไปตลาดมื้อเช้า อยากกินต้มปลาดุก มื้อนี้เป็นมื้อหยุดงานก็เลยพาสาวขาวไปตลาด ไผพาไผไป ข้อยพาเจ้าไป อ๋อ เจ้าพาบ่ โอ้ย โอเค ข้อยเป็นคนตั้งโมงปลุก ลูกมาเจ้ายังนอน พี่น้องมื้อนี้ฝากกดติดตาม กดไลค์ กดแชร์ให้แหน่เด้อ เป็นกำลังใจให้พวกเราสองคนเด้อ เอาบ่วงก็คือเอามาผู้เดียว สิกินผู้เดียวบ่ ยังเนาะ สาวขาว แจ่วดิ เป็นหงุดหงิดนี่นะ บ่ฮู้หรอก เพิ่นบ่ได้จับดอก เพิ่นว่าเพิ่นหยุดมื้อนี้ เป็นหงุดหงิดหงุดหงิด เป็นที่มันบ่ลงนี่นะ ก็เรียกว่าคนและแจ่วเลย ใส่เอาเป็นไม้ดิบเนี่ยมากิน โอ้ย ก็ตั้งใส่อันนี้ก็ได้ดอกกระเจียว มันยังก็ต้องให้เมียบอก ต้มปลาสุกว่ะ ปิดไฟเดี๋ยวไปนอนร้องเพลง เมียกูถ่ากินข้าวแบบคิดว่าเพิ่นยังบ่ทันพอ บอกว่า เอ้า มาเบิ่งหม้อว่ะ เปื่อยคักอีหลีว่ะพี่น้อง หม้อคือบ่ขึ้น อ้าย เดี๋ยวข้อยปิดเลย โลละ 60 บาท ซื้อสามโต 40 บาท โลหนึ่งก็สิได้สี่โตนี่แหละ มันซื้อโลนึง เอาตัวใหญ่ แล้วก็เอามาปิ้งก็จะไปเอาตัว 30 40 เผื่อเครื่องปรุง เผื่อมันก็จะ เปื่อยแห้งเลย เอาข้าวกินปลามากินหัว หัวมันก็แซ่บเด้อ หัวปลามันจะฉลาดเด้อ เราไปซื้อหัวปลาโลดมากิน ของไข่พอง ลูกปลาโลด ฉลาดโพดมัน บ่ทันมัน เจ้าทันมันอยู่บ่ หืม เราไปซื้อหัวปลาโลดมากิน หวังไข่ทอง ลูกละฉลาดโพด อันนี้ตัวลูกฉลาด เลี้ยงแต่ลูกบ่ฉลาดคนอื่น ลูกฉลาดก็ดีตัว เออ ก็ดี เว้าอ่ะ เออ ย่านมันบ่ฉลาด แต่มันฉลาดกว่า แล้วเจ้าก็เอาลงอยู่ เจ้าก็จ้ำกินไง ว่ามันบ่ได้พังก็ได้ เจ้าข้าวก็คือรกคือโกน มันมักคือหยัง ใส่ต้มแล้วก็จ้ำนั่น แบบเฮ็ดคือป่นแต่บ่ป่น จ้ำกินกับลวกผัก ยำปลาตอนปลาหลีก็เจ้า ได้กินนำเจ้า ก็เจ้าเอาแล้ว นาสาวขาวบ่มีตอนไม่ดี นาสาวขาวนานูน เราเคยร้องเพลงอยากไปดำนานูนบ่เนี่ย อ้ายบ่อยากดำนานูน อ้ายบ่อยากดำนานูน เป็นบ่ เจ้าจั่งได้เมียนานูน เมียนานูน ของเจ้าเคยจะฮ้องเพลง เจ้าได้นานูนสมใจ สาวเซโนได้จ้ะ ว้าว เจ้าเคยฮ้องอีก แล้วเมียเซโน อยากได้ก็บ่ได้ ปกติสิเอาเมียเซโนนะ ไปเอารถ ไปหาแต่งเอาใหม่ สอบจ้ะ คันอยากได้ก็อยู่ ได้เมียก็ได้ผัวมันบ่ดีก็บ่ดีเด้อ บ่แม่นแต่ผู้ได้ผัวบ่ดีเด้อ แล้วแต่บุญวาสนาคือกันเด้อ ได้เมีย เนาะ ส่ำข่อยนี่ว่าดีหรือบ่ดี ดี ว่าบ่ดีมึงเหรอ ดี ซีมันเลย หืม ตักซี มึงเว้าอีกคำ แต่ก็เว้าค่อยๆ ก็ได้ เมียจ๋า ขอผักซีหน่อยจ้า เป็นหยังเว้าเทื่อที่สองซื่อๆ คือต้องขึ้นเสียง ซื้อปลาดุกมาต้ม ลืมซื้อผักมา กินกับ โอ้ย บ้านนั้นเลาะตลาดนั่นบ่ ผักบ่อึดบ่อยาก มันสิว่าเมือนำแหน่ เมือนำแหน่ ผักชีก็ได้ โอ้ย ขากะหนักกะหนัก มึงเอามาเต็งมึง เจ้าบอกว่า เวลากินหยังแล้วมีแนวหล่นปาก มีคนอยากเว้านำบ่ ไผเนาะอยากเว้านำ ผู้บ่าวเก่าบ่ ย่านเฮ็ดหล่นปาก บ่ อย่าบอกหัวมันก็กินเบิดแล้วนะ